హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ప్రియా బ్లాగ్స్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. అండ్ మీరందరూ ఎలా ఉన్నారు అనేది కామెంట్ సెక్షన్లో చెప్పండి. నా ఛానల్ ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే సబ్స్క్రైబ్ బటన్ పక్కన ఉండే బెల్ ఐకాన్ కూడా ప్రెస్ చేయడం మర్చిపోవద్దు. ఇదైతే ఫ్రైడే వ్లాగ్ అండి. యాక్చువల్లీ పునీత్ వాళ్ళకి 5 days హాలిడేస్ వచ్చాయి. పునీత్ అండ్ మహేష్ కూడా ఇక్కడ న్యూ ఇయర్ సెలబ్రేషన్స్ ఉన్నాయి కాబట్టి ఒక 5 days హాలిడేస్ సాటర్డే సండే కలిపి వచ్చాయి. సో ఇంకా ఖాళీగా ఉండి ఇంట్లో ఏం చేయడం అని చెప్పేసి డైలీ పార్క్స్కి వెళ్ళినా బోర్ కొడుతూ ఉంది పునీత్కి కూడా. సో ఇప్పుడైతే ఇండియన్ స్టోర్కి వెళ్దాం అనుకున్నాము. అక్కడే చిన్న మెట్రో స్టేషన్ కూడా ఉంది. చిన్నది కాదులండి, పెద్ద మెట్రో స్టేషన్ ఉంది. చాలాసార్లు దానిలోకి వెళ్ళా కానీ ఎప్పుడు షాపింగ్ కోసం ట్రై చేయలేదు. నేను చాలాసార్లు చూశాను ఐటమ్స్ అవిను, ఇయర్ రింగ్స్, మామూలు డ్రెస్సెస్ అవి ఉంటాయి కదా. సో నేను అవన్నీ చూశాను, బట్ ఎప్పుడు ట్రై చేయలేదు. బట్ ఈసారి వెళ్ళి తీసుకుందాము, ఇయర్ రింగ్స్ అవి ట్రై చేద్దాము అని చెప్పేసి వెళ్ళాను. చాలా కలెక్షన్ ఉంది. కాకపోతే మాకు 1 hour దగ్గర ఆ ఇయర్ రింగ్స్ అవి ఎక్కడున్నాయి వెతుక్కోవడానికే టైం పట్టేసింది. యాక్చువల్లీ మేము మర్చిపోయాము. అంటే మెట్రో స్టేషన్ అంటే చాలా గేట్స్ ఉంటాయి కదా. సో మేము ఏ గేట్ నుండి వెళ్ళామో మర్చిపోయాము. లాస్ట్ టైం వచ్చాము, బట్ నేను అప్పుడు మ్యాక్స్ స్టోర్ మేక్ ఓవర్ చేసుకున్నాను కదా. అప్పుడు లాస్ట్ టైం వచ్చాము, పక్కనే ఉంటుంది ఆ మాల్. సో అక్కడికి వెళ్ళాము, మళ్ళీ ఎంట్రీ ఇచ్చాం కానీ మర్చిపోయాము ఎలా వచ్చాము ఏంటి అనేది. సో దానికోసం ఇప్పుడు సర్చింగ్ అవుతుంది. ఫైనల్గా ఎలాగోలాగైతే గుర్తుపెట్టేసాము, ఫైనల్గా వచ్చేసాము ఈ దారిలోకి. అయితే తర్వాత అనిపించింది ఓకే ఇటు నుండి రావాలి. సగం వచ్చేసి మళ్ళీ బ్యాక్ వెళ్ళిపోవడం ఏదో అయ్యింది, మేము మిస్ అయిపోయాము ఎక్కడో. సో ఇక్కడ చూసారు కదా, ఇది మెట్రో స్టేషన్. ఇది అండర్గ్రౌండ్లో ఇలాగ షాపింగ్ ఉంటుంది. అన్నీ కొరియన్ వేర్ దొరుకుతాయి. మ్యాక్స్ అన్నీ కొరియన్ వేరేనండి, మనవి ఏం దొరకవు. ఈవెన్ నార్మల్ టీషర్ట్స్ అవి కూడా దొరకవు. కాకపోతే కొరియన్ ఫ్రాక్స్ అవి ఉంటాయి కదా, స్కర్ట్స్ ఫ్రాక్స్ అవి అయితే చాలా బాగుంటాయి. ఇక్కడ నార్మల్ రేట్స్లోనే వస్తాయండి. అంటే మాల్స్లో ఎలా అనిపిస్తుందో ఇక్కడ కూడా అలానే అనిపిస్తుంది. కాకపోతే డిఫరెంట్ సైజులు దొరుకుతాయి, కొంచెం కలర్ కాంబినేషన్ కూడా దొరుకుతుంది నాకు తెలిసినంత వరకు. మాల్స్లో చూసినప్పుడు కూడా ఒక $5-6 అటు ఇటుగా ఇంతే ప్రైస్లో పడింది. ఇంక ఇవి వచ్చేసరికి ఎందుకు చూపిస్తున్నానంటే అవి మాస్క్కి సైడ్స్ పెట్టుకుంటాము. సో అప్పట్లో స్పెట్స్కి ఉండేవి కదా ముసలి వాళ్ళకి, వెనక్కి తాడులాగా. సో ఆ టైప్లో మాస్కులకు ఉంటాయి. ఇది ఇంకొచ్చేసరికి హెడ్ బ్యాండ్స్ అండి. ఇంకా ఫైనల్గా ఇయర్ రింగ్ షాప్కి అయితే వచ్చేసాను. చాలాసార్లు చూశాను లోపలికి వెళ్దామని చెప్పేసి, బట్ ఎప్పుడు ఏదో ఒక హడావిడిలో వెళ్ళిపోవడం అలాగా. సో బట్ ఇక్కడైతే క్లిప్స్ ఎక్కువ కలెక్షన్ ఉంది. నాది కొంచెం లాంగ్ హెయిర్ ఉంటుంది కదా. సో డైసోలో అవి క్లిప్స్ అవి దొరుకుతాను కానీ ఆల్రెడీ వాడేసాను అవన్నీ. పైగా బోర్ అవుతూ ఉంది అవి రబ్బర్ బ్యాండ్స్ అవి పెట్టుకోవడానికి. ఇంకా ఇవన్నీ వచ్చేసరికి బ్రేస్లెట్ కలెక్షన్. ఇది చాలా అంటే చాలా బాగున్నాయి అండ్ చాలా రీజనబుల్ ప్రైస్లో ఉన్నాయి. $10-15లో చాలా బాగున్నాయి. అంటే ఇందులో అయితే నేనేమి తీసుకోలేదు ఈ బ్రేస్లెట్స్ కానీ రింగ్స్లో కానీ, ఎందుకంటే నేను పెద్దగా యూస్ చేయను. మ్యాక్సిమం 2 గోల్డ్ బ్యాంగిల్స్ వేసుకొని ఉంటాను ఇంట్లో కూడాను. సో ఇవి వచ్చేసరికి రింగ్స్ అండి, ఇవి జెంట్స్ కొనుక్కుంటా ఇవి. సో అన్నీ మ్యాక్స్ $30 లోపే ఉన్నాయి. అంటే ఒక్కొక్క ఐటమ్ ఒక్కోలా ఉంది. అంత కాస్ట్వి ఉన్నాయి, అంతకన్నా తక్కువగా ఉన్నాయి. కాకపోతే హెయిర్ బ్యాండ్స్ కలెక్షన్ అయితే చాలా ఎక్కువగా ఉంది. అండ్ ఇలాంటి పెద్ద పెద్ద క్లిప్స్ ఉంటాయి కదా, ఇవైతే చాలా పెద్దగా ఉన్నాయి. నా హెయిర్కి అయితే చిన్న చిన్నవి సరిపోవట్లేదు. జనరల్గా డైసో నుండి తెచ్చుకునేవి ఏవి సరిపోవట్లేదు. నాకేవో నచ్చినవి కొన్ని బాగుండే క్లిప్స్, కొంచెం హడావిడిగా ఉండే క్లిప్స్ అన్ని నేను మీకు ఈ వీడియోలో యాడ్ చేస్తూ ఉన్నాను. ఒకసారి సరదాగా చూస్తారని చెప్పి యాడ్ చేస్తూ ఉన్నాను. సో ఇవన్నీ వచ్చేసరికి ఇయర్ రింగ్స్ కలెక్షన్ అండి. ఇయర్ రింగ్స్ చాలా అంటే చాలా ఉన్నాయి. ఎన్ని ఉన్నాయంటే అసలు చెప్పలేము, అసలు అన్ని ఉన్నాయి. నాకు వీడియో తీయడానికి దగ్గర ఒక 25 minutes ఇలా పట్టింది అన్నీ షూట్ చేయడానికి. చాలా అంటే చాలా ఎక్కువ ఉన్నాయి కలెక్షన్. కాకపోతే కొన్ని బాగున్నాయి. రోజ్ గోల్డ్ అవి ఆ కలర్లో మనం పెట్టుకోం కదా, సో రోజ్ గోల్డ్లోనే ఎక్కువగా ఉన్నాయి. రాగి కలర్ ఉంటుంది కదా, సో ఆ రోజ్ గోల్డ్ కలర్లో ఉన్నాయి మ్యాక్స్. కాకపోతే చాలా వెరైటీస్ ఉన్నాయన్నమాట. అన్నీ హ్యాంగింగ్ టైప్స్లోనే ఉన్నాయి, చాలా గ్రాండ్గా ఉన్నాయి, తక్కువ రేట్లో కూడా ఉన్నాయి. సో ఇలా క్యూట్గా కూడా ఉన్నాయి. కొన్ని స్టార్స్, ఫిష్ ఆ టైప్లో కూడా చాలా ఉన్నాయి. స్టడ్స్ టైప్లో కూడా చాలా రకాలు ఉన్నాయండి. స్టడ్స్లో కూడా మనకి చాలా మోడల్స్ అనేవి ఇయర్ రింగ్స్ ఉన్నాయి. సో ఇవి ఒకటి నాకు బాగా అనిపించాయి. కాకపోతే ఇదివరకు ఇలాంటివి నేను తీసేసుకున్నాను. ఆ హ్యాంగింగ్స్లో గోల్డ్లో కూడా నాకు చాలా ఉన్నాయి అలాంటి ఇయర్ రింగ్స్. అండ్ ఇవి కూడా కొన్ని క్లిప్స్, ఇవి సింగిల్ క్లిప్స్లా ఉన్నాయి. అండ్ ఇదేంటో కూడా నాకు తెలియలేదు. ఓపెన్ చేసి చూశాను కానీ అదేంటో కూడా నాకు అర్థం కాలేదు ఎక్కడ పెట్టుకుంటారనేది. సో ఇవైతే ఇయర్ రింగ్స్ అండి. రీజనబుల్ ప్రైస్గానే అనిపించాయి ఇవి. $10 అవి ఈచ్ పడింది, ఈచ్ $10 అలా పడింది. అండ్ ఇవన్నీ వచ్చేసరికి స్టడ్స్ ఇవి.
కొంతమంది ఒకటే పెట్టుకుంటారు కదా ఇయర్స్కి, కొంతమంది పైన అలా పెట్టుకుంటాం కదా. సో అవి కూడా ఇక్కడ ఉన్నాయి. కొరియన్స్లో చాలామంది అలా కూడా పెట్టుకునే వాళ్ళు ఉన్నారు. కాకపోతే నేను మెయిన్గా ఇక్కడికి ఎందుకు వచ్చాను అంటే, మన ఆక్సిడైజ్డ్ జ్యువెలరీ ఉంటుంది కదా, అదే జుమ్కాస్ లాంటివి అవన్నీ కొంచెం సిల్వర్లో బ్లాక్ షేడ్లో కనిపిస్తాయి కదా. సో నేను అవి ఉంటాయేమో అని ఆశతో వచ్చాను. ఇక్కడ ఉండవు, బట్ ఇలాంటి కలెక్షన్ ఎక్కువ ఉండే దగ్గర ఉంటాయి కదా. నేను రెండు ఇయర్ రింగ్స్ చూశానండి అవి ఇక్కడ. అవి కూడా జుమ్కాస్ ఆ టైప్ కాదు, జస్ట్ చుట్టూ రింగ్ ఉంటుంది కదా సర్కిల్లో. సో ఆ టైప్ చూశాను నేను. ఒక రెండు చూశాను అవి కూడాను. బట్ అవి ఉంటే బాగుండు అని అనిపించింది నాకు. ఎప్పటి నుండో డ్రెస్సెస్ పైనకి ఆ టైప్లో తీసుకుందాం అని అనుకున్నాను. ఏ మోడల్లో దొరికినా సరే తీసుకుందాము అని అనుకున్నాను, కానీ ఏ మోడల్లోనూ నాకు దొరకలేదు. ఇక్కడ ఒక హ్యాంగింగ్ టైప్లో వేలాడుతుంది కదా, సో అది ఇంచుమించు దానికి దగ్గరలో ఉంది, కానీ బట్ చాలా అంటే చాలా డెలికేట్గా ఉన్నాయి. ఈ సైడ్ జ్యువెలరీ అయితే, అంటే ఈ స్టోన్ వైజ్గా ఉండేవి అయితే చాలా డెలికేట్గా ఉన్నాయి. అండ్ ఫేస్కి పెట్టుకుంటే కూడా ఏదో వెటకారంగా కనిపించింది నాకైతే మాత్రం. అంత బాగా సూట్ కాలేదు. మామూలుగా అయితే ఇలాంటి పెద్ద వాటిలో ఏదైనా తీసుకుందాం అనుకున్నా, అంటే డ్రెస్సెస్ పార్టీ వేర్కి ఏదైనా వేసుకునేటప్పుడు పెద్ద పెద్ద బొట్లు అవి పెట్టుకోకుండా ఇలాంటివి ఏవైనా హ్యాంగింగ్ టైప్లో తీసుకుందాం అనుకున్నా. ఇందాక మీకు చెప్పాను కదా నేను మాస్క్స్కి పెట్టుకుంటాం వెనకతలు అని చెప్పేసి, ఇవేనండి. చాలా అంటే చాలా టైప్స్లో ఉన్నాయి ఆ చైన్స్ అనేవి. నేను ఫస్ట్ మెడకేసుకున్నవేమో అనుకున్నాను, బట్ ఆ తర్వాత రెండు వైపులా హుక్స్ వచ్చేసరికి అది మాస్క్కి వేసుకుందని అర్థమైంది. సో ఇంకెప్పుడైనా ఇక్కడ సమ్మర్ అది స్టార్ట్ అవుతుంది కదా, సమ్మర్ స్టార్ట్ అయ్యే లోపు ఒకసారి రావాలి ఇక్కడికి, వచ్చేసి డ్రెస్సెస్ అవి షాపింగ్ అది చేసుకోవాలి. అండ్ ఇప్పుడైతే మాత్రం ఫోన్ కేసు తీసుకోవడానికి వెళ్తున్నాము. మామూలుగా అయితే మేము హోమ్ ప్లస్లో తీసుకుంటాము, బట్ నెక్స్ట్ డే హోమ్ ప్లస్ హాలిడే ఉంది, వెళ్ళడానికి మాకు టైం కూడా లేదు. సర్లే ఇక్కడ కనిపించాయని చెప్పేసి తీసుకుందాం అనుకున్నాం, కానీ ఐఫోన్ ఎక్సెస్లో ఏమీ మోడల్స్ లేవు, అన్నీ శాంసంగ్ వాటికే ఉన్నాయి. అన్ని ఎక్కువ మోడల్స్ కూడా లేవులండి ఇక్కడ. ఏదో ఉండాలంటే ఉన్నాయి అన్న టైప్లో ఉన్నాయి తప్ప, కొన్ని బాగున్నాయి అంటే అవి ఓపెన్ చేసి చూసేసరికి ఏదో వాడేసినట్టుగా స్క్రాచెస్ అవి పడిపోయి ఉన్నాయి. కొన్ని బాగాలేదు, బట్ అవి అయితే షైనీగా ఉన్నాయి. సో మొత్తానికైతే ఇవైతే ఏం తీసుకోలేదు. ఇయర్ రింగ్స్ అవి నేను ఏం తీసుకున్నాను ఏంటి అనేది నేను మీకు నెక్స్ట్ వీడియోలో ఎప్పుడైనా గుర్తుంటే నేను అది షూట్ చేసి పెడతాను. ఇవి కూడా ప్రైజెస్ అంతేనండి, అంటే స్టార్టింగ్ ప్రైజే 25 నుండి స్టార్ట్ అవుతుంది, అంటే $25 నుండి స్టార్ట్ అవుతుంది. అంతకన్నా తక్కువ రేట్కి ఏం లేవు. ఒకవేళ ఉన్నా సరే అవి బ్రేక్ అయిపోవడం, లేకపోతే క్వాలిటీ ఏం కనిపించదు. సో అందుకని నేను కొంచెం కాస్ట్లీదే చూస్తూ ఉన్నాను, ఎందుకంటే పెట్టామంటే కొంచెం బాగుండాలి కదా ఫోన్కి కూడా. పైగా ఇది ఐఫోన్ కాబట్టి కొంచెం స్ట్రాంగ్గా ఉండేదే నాకు కావాలి. వీడియోస్ స్టాండ్కి పెట్టేటప్పుడు ఫోన్ పెడతాను కదా, అప్పుడు ఒక్కోసారి పడిపోతూ ఉంటుంది. సో ఆ విధంగా స్ట్రాంగ్గా ఉండాలి. నా చేతిలోంచి కూడా ఒక్కోసారి స్లిప్ అయిపోతూ ఉంటుంది. ఇంక ఇప్పుడైతే ఏమీ తీసుకోలేదండి ఇక్కడ. జస్ట్ చూస్తూ ఉన్నాను స్కార్ఫ్లు అవి పునీత్కి ఏమైనా యూజ్ అవుతాయేమో అని. ఇదంతా ఇంకా జాకెట్స్ అండ్ ఫ్రాక్స్ ఇవి. చెప్పాను కదా సమ్మర్ వస్తే తీసుకుంటానని. సో నేను ఈ టైప్ ఫ్రాక్స్ ఎక్కువగా, ఈ జార్జెట్ టైప్ ఫ్రాక్స్ ఎక్కువగా ప్రిఫర్ చేస్తాను, నాకు బాగా నచ్చుతాయి ఇవి. ఇంకా నెక్స్ట్ అయితే ఇప్పుడు ఇండియన్ స్టోర్కి వెళ్ళిపోతూ ఉన్నాము. అక్కడైతే కొన్ని ఐటమ్స్ మాత్రమే తీసుకున్నామండి. ఐ హోప్ మీ అందరికీ ఈ వీడియో నచ్చిందని అనుకుంటున్నానండి. నా వీడియోస్ మీకు నచ్చుతున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై బాయ్.